好興奮啊！終於等到咧12月14日國泰航空香港國際賽事呢一日啦。嗱，沙田馬場呢度咧，今日咧可以話萬人空巷。點解呢？將佢4場嘅一級賽事咧，今日舉行噶，包括咧就係有國泰航空香港杯、國泰航空香港瓶、國泰航空香港一里錦標同埋國泰航空香港短途錦標噶。所有公司咧混集曬喺呢度啦，今日一定鬥過你死我活咧。嗯，賽事梗係緊張好睇啦，但係場裏邊嘅其他節目咧都一樣咁豐富同埋精彩噶。事關咧一年一度嘅香港國際賽事咧，已經成為一年一度香港人嘅綜合嘉年華啦。為了配合香港國際賽事這項盛事，香港賽馬會專登安排了一個開幕綜合匯演，在沙田馬場兩上圈舉行，當然吸引到不少觀眾，看看場內幾人頭湧湧就知道觀眾真的很期待今天的來臨。11點第三屆香港國際賽馬節開幕綜合匯演正式開始了，澳洲的 Magic 2 二人組合為觀眾呈上精彩的幻術表演，強烈的舞台效果令觀眾耳目一新，看得如痴如醉，令到整個沙田馬場氣氛熾熱，看看觀眾多投入看表演就知道啦。王者級的比賽，當然要配上著名的歌手，一班歌手以勁歌熱舞令觀眾投入熱情的環境之中，很快在在場的觀眾經已好像原生那樣，情緒都很高漲。以前的沙田馬場，很多人都以為只是適合熱愛賽馬運動朋友，但是觀乎今日的盛況，就知道現在的馬場已經是一個綜合的假日好去處，看看一對對的情侶和年輕朋友，大家都非常享受今日的盛會，投入了香港國際賽馬節的氣氛裡面。唔單止看台同埋亮相圈啊，就連平台廣場呢一度咧，氣氛咧都好好噶。嗱，除咗表演之外咧，有一樣嘢咧最啱香港人口味啦，就係咩咧？食嘢啊嘛！嗱，呢度咧環球美食坊咧，一個地方有齊曬所有全世界嘅美食，淨係諗下食邊樣啊，都有排諗啊，真係。即係諗下食邊樣先好咧。馬場港鐵站平台廣場嘅環球美食坊，喺12個美食同埋飲品嘅攤位。有齊15個國家和地區超過20款的美味小食，價錢全部都由10元起，真的好抵啊！好難抗拒啊！食完嘢再看台睇精彩國際賽，咁啊啱唔啱好啦？呢度嘅特色食品咧，真係包羅萬有嘅。一眼望埋去咧，見到有法式嘅白酒煮青口啦，紐西蘭嘅香草燒羊扒啦，瑞士嘅烤芝士配新薯，匈牙利嘅牛肉浓汤，英式嘅传统羊肉薯仔批，捷克嘅焗羊圆过青椒等等，当然除咗本地嘅街头美食碗仔翅同埋腊肠糯米饭啦，食物种类各色其色，可以话满足到所有人嘅愿望啊！话明系一年一度嘅嘉年华，咁啊，梗系要尽量满足晒所有入场观众嘅愿望啦。唔知边样美食最受欢迎呢？哎，小姐，我想问下，你觉得咩最好食呢？糯米饭最好食嘅，耶！又觉得乜嘢最好食呢？梗系烧羊扒最好食啦。我都觉得系啊。哎，我想问下你食咗咁多样美食咧，你觉得边样系最好食噶？我觉得猪肉串最好食。耶！唔该晒你。在呢度一边食嘢，仲可以欣赏呢一个名为花木兰嘅表演。成个表演咧一气呵成，融入变脸、变武器、变服装等等嘅魔术手法，再糅合武术咯、舞蹈、戏剧等各种嘅艺术元素，真系令人目不暇给。除咗一班表演者为大家落力表演之外咧，呢度仲有一啲大家都好中意而且好受欢迎嘅朋友同大家见面嘅，佢哋就系好受大朋友、小朋友欢迎嘅雪特兰小马啦。除了雪特蘭小馬之外，今天入場的時候派發的劇舞都非常受歡迎，今天入場的觀眾都有機會獲贈由著名本地插畫家小黑所設計的國泰航空香港國際賽事紀念版的劇舞，你看看有多少觀眾即場已經戴著，就知道這份紀念品多受歡迎了。